ในวันหนึ่งครับที่กัน จอมพลังนะครับ ถืกพรรคส้มแหน่ แล้วก็ผู้เคยบริจาคนะครับ ขอเงินคืนต่างๆ ครับ ผมได้เคยออกมาเว้าคลิปหนึ่งนะครับ เกี่ยวกับ ส.ส. ของพรรคส้มเฮานะครับ ที่ไปถล่มหาเรื่องคุณกัน จอมพลังนะครับ การเป็นผู้ให้ย่อมเป็นที่รักนะครับ คือคุณกัน จอมพลังนี่ก็มีคนฮักเบิดบ้านเบิดเมืองนะครับ โดยเฉพาะคนชายแดน คิดเบิ่งว่าหมู่พวกเพื่อนฝูงเทเงินบริจาคให้บ่น้อยครับ หนุ่มกรรชัยน่ะบริจาคตั้ง 500,000 นะครับ น้อยเด้อครับ หนุ่มกรรชัยสิเฮ็ดนำคนนะครับ เพราะว่าลาวก็เป็นรายการโหนกระแสที่โด่งดังนะครับ คนนิยมชมชอบนะครับ แล้วลาวก็บ่ค่อยแคร์ไผนะ มีเรื่องกับคนอื่นลาวก็บ่ย้านนะครับ หนุ่มกรรชัย แต่ว่าลาวชอบกัน จอมพลังด้วยว่าพูดจริงทำจริง เฮ็ดอีหลีไปเร็วมาเร็ว ทางโฆษกทหารนั่นว่าบ่ได้อยากรับอีหยังดอก แต่ว่าเกรงใจก็เลยรับไว้นะครับ อันนั้นคือโฆษกทหารครับ แต่ว่ารองนัดหรือว่ารองแม่ทัพภาคที่ 2 เนี่ย เว้าเต็มปากเลยครับว่างบประมาณมีจริงครับ แต่ว่ามันใช้บ่ได้เลยครับ ลางเทื่อรอเป็น 2 ปีก็มี ตั้งงบไว้ล่วงหน้า แต่ว่าสิเบิกนั่นเบิกนี่นี่ โอ้ ต้องใช้เวลาอย่างมหาศาลครับ ส่วนสิเบิกได้ครับ แต่ว่าคุณกัน จอมพลังไปนี่ อันนี้ต้องการ อันนั้นต้องการ พี่น้องโอนเข้ามา ลาวตุ้มตุ้มตุ้มซื้อเลยครับ ลาวบ่เกี่ยว โทรหาสถานที่ซื้อ ซื้อจนได้ แต่ปานนั้นยังสิไปยัดความผิดให้ลาวอยู่ครับ ทั้งที่ลาวซ่อยชายแดน คนชายแดนฮักลาวเบิดครับ จ่มหา ผมเบิ่งคลิปแม่ค้าคนหนึ่งก็จ่มหาคุณกัน จอมพลังว่า คือบ่มา หรือว่ารออยู่นะครับ ผู้ใดเอาตู้คอนเทนเนอร์มาลง มาเบิ่งแหน่เด้อ ว่าซั่น ชาวหนองจานยังถ่าคุณกัน จอมพลังครับ เอาตู้ไปเรียงเป็นกำแพงให้อยู่ครับ แต่ว่ามันติดขัดย้อนนั่นรัฐบาลบ้านเฮานี่แหละครับ รัฐบาลเพื่อเขมรนี่มันหลาย เป็นหยังรัฐบาลคือจั่งยึกยึกยักยัก เพราะว่ารัฐบาลหัวเน่าทั้งเบิดครับ อันนี้ผมเว้าแบบบ่อายเลย หัวเน่าจั่งใดครับ มันมีส่วนร่วมนะครับ กับบ่อนคาสิโนเบิด นักการเมืองนี่กับนักการพนันนี่บ่แตกต่างกันครับ แล้วก็การหาเงินโดยมิชอบ และนายทหารใหญ่ๆ สมัยก่อนนะครับ อาจสิเกษียณไปแล้วเนี่ย อยู่ฝั่งชายแดนนี่รับส่วยเบิดครับ คอลเซ็นเตอร์ฮู้จักบ่ ฮู้จักเบิด ผู้ใดเฮ็ดหยังก็ฮู้จักเบิด แต่ว่ามาจ่ายเงินแล้วก็จบ มันก็เลยบ่เป็นโล่เป็นพาย แต่ชั้นผู้น้อยเขาเจ้าดีครับ ชั้นผู้น้อยรับกรรม ชั้นผู้น้อยสิเฮ็ดหยังได้ครับ ยึกยักเข้าไป นายสั่งไว้ก็บ่ให้ลด ตลบกับตาควายก็ยังสั่งถอยมา 50 เมตรพุ้นแหม สั่งถอยมาเขมรมันก็หลุมเข้าไปอยู่ในปราสาทตาควายนั่นนะครับ บาดคุณกัน จอมพลังออกมาเฮ็ดกับบังเกอร์ ทำถนนหนทางให้ส่งเสบียงได้ง่ายขึ้น ให้ไปทุกสิ่งทุกอย่าง คนมาย้องทั่วประเทศ แต่ว่าพรรคส้มเขาเจ้าบ่ค่อยชอบทหารอยู่แล้ว ก็บ่ย้องล่ะครับ เว้าไปเว้ามา แล้วกับหมอหนึ่งเคยบริจาคครับ บ่เอ่ยชื่อดอกครับ เบิ่งคลิปก็สิเห็นหน้ามันอยู่ดอก บริจาคไปเงิน 50,000 ครับ แต่ว่ามาขอคืน คุณกันก็คืนให้ คืนให้ยังยากเด้ คืนให้ก็ว่าบ่รับ ต้องเอาเงินมูลนิธิ คุณกันก็โอนไปให้สองเทื่อเป็น 100,000 คุณกันก็ว่าเอาให้ แต่ปานยังมีเรื่องมีราว สร้างกระแสให้เจ้าของโด่งดังมีชื่อเสียงมา ผมก็เว้าเรื่องนางงามบ่ได้จบ คราวเดียวครับ เบิ่งข่าวมื้อวานกับมื้อเช้านี่ล่ะ จั่งซี้ล่ะครับ ยืนไห้งากๆ อยู่นี่ครับ ย้อนสร้างกระแส นี่ ธัมมัสสวนกโร อยัมภทันตา เนี่ยครับ ผมเว้าบ่ได้ขาดคำอยู่ครับ กรรมมันก็มาสนองครับ นี่ล่ะ การให้ร้ายผู้อื่นโดยบ่สุจริตใจ อยากมีชื่อมีเสียง กลับมาเร็วคักครับ เจอกระแสตีกลับดราม่าอย่างหนัก จนได้มีปัญหานะครับ คือผมเว้าแล้วว่าไปประกวดอยู่ไสเขาก็อยากตัดออกจากกองประกวด จักสิว่าจั่งใดครับ คน ผู้แม่นี่มักสิมีปัญหา ความคิดเล็กๆ น้อยๆ ความใจน้อย ความเอาแต่ใจ เกิดปัญหาขึ้นมาครับ ก็เลยเจอดราม่าถาโถมครับ ตีกลับมาสู่เจ้าของ นั่นแหละครับ ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัวครับผม เว้าส่ำนี้คงเข้าใจครับพี่น้อง